ఎక్కువ టైం వేస్ట్ చేయను. లెట్స్ స్టార్ట్ ద ప్రాసెస్. మీ ఆవిడ రీపోస్ట్ మార్టం రిపోర్ట్ రావడానికి ఇంకో 15 రోజులు పడుతుంది. ఈలోపు ఇంకెంతమందిని చంపుతారా? ఇప్పటికైనా ఏమైందో చెప్పరా. ఏం జరిగిందో చెప్పాలరా. చెప్పాను కదా నేనేం చేయలేదు సార్. నీకు న్యాయం జరుగుతుందమ్మా, ప్రామిస్. కష్టపడేది మనం, బిజినెస్ చేసేది మనం. ఎందుకు చంపారో నాకు తెలుసు, ఎవరు చేశారో నాకు తెలుసు. నా దగ్గర ప్రూఫ్స్ ఉన్నాయి. అరే వాడు చిన్నప్పటి నుంచి మనతో పెరిగాడు రా. వాడు ఇదంతా చేశాడంటే నువ్వేటని నమ్ముతున్నావు? సార్ దీస్ ప్రూఫ్స్ ఆర్ ఫ్యాబ్రికేటెడ్. నా ఫైట్ కోర్టులోనే. ఈ కేసు సాల్వ్ అయ్యే లోపల నువ్వు నేను తేలిపోతుంది. ఇట్స్ టూ లేట్, బట్ అదొక్కటే ఆప్షన్ రా ప్లీజ్. బుద్ధుందా లేదరా? పోయి వంత పెట్టుకుంటా అంటావేంట్రా మెంటల్ గాడ్రా వాడు. ఇడు కొంచెం గట్టిగానే ఉన్నాడు, ఆయన మేనేజ్ చేయొచ్చు. ఇప్పుడు చెప్పండి, నాకెందుకు సాయం చేద్దాం అనుకుంటున్నారు? సాయం కాదండి, రుణం. రుణం? నేనేం చేశాను? Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.